向 Games End 系冇纽约汽水厂嘅，事关个老细叫做郑允琪，向西环开米铺起家，再向对面海深水埗宝安道开卖水房。中华民国四十年暑假开始出货，最初用搪瓷樽嚟入水，用蓝鹰牌做招牌，有六隻味：鲜橙、沙士、菠萝、白柠、忌廉、提子。除咗港九市区有得卖，新界、山卡拉、连带澳、长洲都有得卖，仲有外销去梳打浮、婆罗洲、亚庇。